ఈరోజు ఏం తమ్ముళ్ళు, అందరికీ నమస్కారాలు. ఉత్సాహంగా ఉన్నారు. నా మీటింగ్లో ఆర్భాటాలు ఉండవు. బలవంతంగా మనుషుల తోలుకొచ్చే పని అంతకంటే ఉండదు. నేను వస్తే ఎక్కడ చెట్లు నరికేరు, వీలైతే చెట్లు పెడతాం. ఎక్కడ పరదాలు కూడా లేవనుకుంటాను. నాకు తెలియకుండా వేసుంటే అవి కూడా చెప్పండి, అవి కూడా దీయించేద్దాం. రాజకీయ నాయకుడు అనుకుంటే ఒక ప్రజా సేవకుడుగా ఉండాలి. అట్లా కాకుండా 5 ఏళ్లు నేను చూశాను. నా జీవితంలో చాలా మంది ముఖ్యమంత్రులు చూశాను, కానీ ఈ 5 ఏళ్లు మాత్రం ఏం చెప్పాలో నాకైతే అర్థం కాలేదు. బయలుదేరుతున్నారంటే ఆ చుట్టుపక్కల 5-6 జిల్లాల నుంచి బస్సులు పెట్టి బలవంతంగా దోలకు రావడం. ఒక స్టేజిలో నేను చూశాను, మనుషులు పారిపోతా ఉంటే చుట్టుపక్క కందకాలు దువ్వి పారిపోకుండా అక్కడనే పెట్టడం. ఎన్ని ఇబ్బందులు పెట్టాలనో అన్ని ఇబ్బందులు పెట్టే పరిస్థితి వచ్చింది. ఎప్పుడు కూడా గుండెల్లో మన మీద అభిమానం ఉండాలని, కానీ బలవంతంగా తీసుకొస్తే అది శాశ్వతంగా నిలబడదనే దానికి ఉదాహరణ గడిచిన 5 సంవత్సరాలు. కానీ మీరందరూ ఒక విషయం గుర్తుపెట్టుకోవాలి. ఏం తమ్ముళ్ళు, దీపావళి బాగా చేశారా? ఏమమ్మా, దీపావళి బాగా చేశారా? చెల్లెమ్మలు అందరూ కూడా జ్ఞాపకం ఉందా? దీపావళి ఎందుకు చేస్తున్నాం? ఎందుకు చేస్తున్నాం? ఎందుకు చేస్తున్నాం? నరకాసురుణ్ణి ఎవరు చంపారు? శ్రీకృష్ణుడు నరకాసురుణ్ణి చంపినప్పుడు పీడ విరగడైపోయిందని అప్పటి సంబరాలు చేసుకున్నారు. అదే చరిత్రలో చెడు మీద మంచి గెలిచింది కాబట్టి ఇది శాశ్వతంగా చరిత్రలో నిరూపించాలనే ఉద్దేశంతోనే దీపావళి చేసుకుంటున్నాం. అప్పుడప్పుడు పండగ చేసుకుంటాం, కానీ ఎందుకు చేసుకుంటాం మర్చిపోతాం. అందుకే ఒకసారి అది గుర్తుండాలి. చెడు మీద మంచి గెలిచిన రోజు శ్రీకృష్ణ భగవానుడికి తప్పని రోజు అన్నమాట. నాకు అనిపించింది, మొన్న ఎన్నికల్లో మీరు చూశారు, నరకాసురుడిని శ్రీకృష్ణుడు వధిస్తే ఇక్కడుండే ఏమనాలి, అలాంటి వ్యక్తిని ఓడించినప్పుడు నేను చూశాను మీ ఉత్సాహం. 93% స్ట్రైక్ రేట్ అంటే ఎంతమందిని పెడితే అంతమంది గెలిచారంటే అది మీలో ఉండే ఫ్రస్ట్రేషన్. ఆ రోజు అది చూసినప్పుడు నాకే ఆశ్చర్యం వేసింది. పార్టీ పెట్టి చాలా రోజులు అయిపోయింది, 43 ఏళ్లు, 45 ఏళ్ళకి ఉండే కార్యకర్తలు ఉన్నారు. పార్టీ పెట్టిన సంవత్సరంలో గాని అతిపెద్ద గెలుపు 94లో మనకు వచ్చింది. అప్పుడు కూడా ఇన్ని సీట్లు గెలవలేదు, అన్ని సీట్లు గెలిపించారు. దీపావళి నన్ను కాదు, నన్ను ఒక్కడనే కాకుండా చాలా మందిని హింస పెట్టారు. అది నన్ను హింస పెట్టడం పరాకాష్ట. నాకే అర్థం కాలేదు. ఒక దుర్మార్గుడు ఏమైనా చేయగలుగుతారంటే నాలాంటి వాడు కూడా భయపడితే ఇంకా వీళ్ళకు తిరుగుండదనే ఉద్దేశంతోనే రాజీ లేని పోరాటం చేశా. నిన్నటి రోజున కాకతీయంగా 2 కూడా కలిసి వచ్చాయి. అంటే ఆ రోజు నన్ను అరెస్ట్ చేసి రిలీజ్ చేసిన రోజు నిన్న దీపావళి రోజు నిన్న.